ကောဇာတကရေထောင်၃၈၆ခုနှစ်တပေါင်းနာဇန်၁၀ရက်နှစ်၂၀၅၉နှစ်ဖေဖော်ဝါရီလ၂၈ရက်စကိုင်းတိုင်းဒေသကြီးစကိုင်းမြို့မဟာသူဝရယုံကျောင်းတိုင်မဟာသမယ္ယဓမ္မယုံကျောင်းတော်ကြီးအတွင်ဆင်းရဲခြင်းပါပြုလုပ်အပ်သည်မဟာသူဝရယုံကျောင်းတိုင်ကြီးတွဲပဲတိုက်အုပ်ဆရာတော်ပရဏတသူစနိနာဘိယောန္တာမထေမြတ်ဤ သက်တော်၅၀နှစ်ပြည့်ရှေရုဝိဇ္ဇာတမွေးနေ့ပူဇာမင်္ဂလာအခမ်းနာ၌ဟောကြားအပ်တော်သူတော်သူမြတ်အကြောင်းတရားဒေသနာတော်သူတော်ကောင်းလူတော်လူကောင်းနဲ့သူတော်သူမြတ်ဆိုတဲ့စကားအသုံးနှုန်းကို ဓမ္မစာပေမှာသုံးနှုန်းဖော်ပြထားတာရှိတယ်။လူတော်လူကောင်းဆိုတာတော်တယ်ကောင်းတယ်ဆိုတာအယိချင်းကိုဖော်ပြတာပဲဖြစ်တယ်။အယိချင်းဟာတော်တယ်ဆိုတာပညာယိချင်းကောင်းတာကောင်းတယ်ဆိုတာကြတော့ပင်ကိုစိတ်ဓာတ်အခြေအနေတွေကောင်းတာ ဘုလားအခြေလေးကောင်းပင်ကိုယ်ဆင်ရိုက်ဝါသနာကောင်းတာကောင်းတယ်လို့ပြောပြီးတော်တယ်ဆိုတာကြတော့အခြေလေးကောင်းပေါ်မှာအမိပြုပြီးတော့အတိပညာတွေထက်မြက်လာအောင်စူးစမ်းအထောက်ထားတဲ့ပုံကိုလူတော်လို့ဒီလိုသတ်မှတ်ကြတယ်ပေါ့တခါသူတော်သူမြတ်လို့ဆိုတဲ့စကားလုံးဟာလည်းပဲထုတ်တူပဲ တော်တယ်မြတ်တယ်ဆိုတာအကောင်းစကားလုံးကိုညင်ညွန့်ပြီးတော့သုံးတာတော်တယ်ဆိုတာအယိချင်းအဖြစ်တော်တယ်စိတ်ဓာတ်အဖြစ်လည်းမြင့်မြတ်တယ်ဒါကြောင့်အယိချင်းအဖြစ်တော်ပြီးတော့စိတ်ဓာတ်အဖြစ်မြင့်မြတ်တဲ့ပုဂ္ဂိုလ်ကိုသူတော်သူမြတ်မြတ်စွာဘုရားမှာထိုသို့နှမျိုးနှစ်စာခွဲခြားသုံးဆဲတော်လဲပါဠိစာပေမှာကြတော့တပ္ပုရိတဆိုတဲ့စကားလုံးတစ်လုံးနဲ့ဖော်ပြလိုက်တယ် တပ္ပုရိတသုံးတရောပုရိတောတပ္ပုရိတောအယိချင်းအလုံးကိုညင်ညွှန်းပြီးသုံးတရကောင်းတယ်ဆိုတဲ့အယိချင်းတနည်းအားဖြင့်ပတ္တထောချီးမွမ်းစရာတွေကောင်းတယ်ချီးမွမ်းပွဲအယိချင်းတွေနဲ့ပြည့်စုံပတ္တထောပုရိတောတပ္ပုရိတောသုံးတရောပုရိတောတပ္ပုရိတောကောင်းတယ်ဆိုတဲ့အယိချင်း စိတ်ဓာတ်အပါဝင်အလုံးကောင်းတယ်ဆိုတဲ့အဓိပ္ပာယ်ဖော်ပြထားတဲ့သူတော်ကောင်းနောက်တစ်ခုတပ္ပတပ္ပဆိုတဲ့စကားလုံးတပ္ပိဆိုတဲ့စကားလုံးတပ္ပိရေဝသမာသေးထတပ္ပိကုပ္ပေထတဏောတတံတတ္တမမေညာယသေဟောတိနဗ္ဗပိယောဆိုစကားတွေမှာသူတော်ကောင်းဆိုတာတပ္ပဆိုတဲ့စကားလုံးက သူတော်ကောင်းကိုခေါ်တာဘာကောင်းနဲ့ဗရချိုင်နဲ့ဘာကောင်းဆင့်ပြီးတော့ရေးတဲ့တပ္ပတဘာယံတာဓုတဘောလို့ဂရမ်မာအဓိပ္ပာယ်ပါဠိစာပေမှာအဓိပ္ပာယ်ဖွင့်ဆိုတာတဘာဆိုတာလူအများစုဝေးပြီးတော့ရောက်ရှိလာကြတယ်လူတော်လူကောင်းတွေစုဝေးပြီးတော့ရောက်ရှိနေကြတယ်
Luriye alema. Luri miyasa suyo nao dabalo kore. Eri dabalo sole. Luri miyaji suwire niyama. Tucho miyamiyade, kaumiyade bogo, dendere bogo, dabayan dadu dabosu tebene. Nege dabema dendere bogo. Amyalema, lucienuye amyalema, dendere bogo. Dabba, so that Sakalone, Dobura, Dabali Sabima, Dilu Dona. Nada, the ba, Yata, Natan, Ditan, Lord. The ba, so beat up. The Lure, Su, way, beat up, Yoshi, de Jade. Alan, Su, Bombi, Yoshi, de Jade. A sea, we, Domo, Su, waited near the ba, look so jat. Eddie, the ba, ma. ตันดะလို့ဆိုတဲ့သူတော်ကောင်းမပါလို့ရှင်တကယ်တပါမခေါ်နိုင်ဘူးလို့ဆိုတဲ့စကားလည်းရှိတယ်နာတာတပါယထာနတန်တိတန်တော်သူတော်ကောင်းနေမပါဝင်တဲ့တပါဆိုပါစို့မကောင်းတဲ့လူတွေရဲ့အစည်းအဝေးဆိုတာလည်းရှိတာမကောင်းတဲ့လူတွေစုယုံရောက်ရှိနေတယ်ဆိုတာလည်းရှိတာအဲ့ဒီမကောင်းတဲ့လူတွေရဲ့စုဝေးတဲ့နေရာဟာတကယ်တော့တပါမခေါ်နိုင်ဘူးလို့ဆိုလို့တပါဆိုတာလူတော်လူကောင်းနေစုဝေးပြီး ရောက်ရှိတဲ့နေရာမျိုးကိုတပါအဲ့ဒါကိုနတ္တတဘာယထာနတ္တန္တိတန်တော်တခါတန္တလို့ဆိုရဲစိတ်နှလုံးငြိမ်းချမ်မှုဖော်ပြနိုင်တဲ့ပုဂ္ဂိုလ်သူတော်ကောင်းနေစိတ်နှလုံးအေးချမ်းမှုဖော်ပြတယ်လောကလူတွေရဲ့စိတ်နှလုံးဟာပူလောင်နေတတ်တယ်အတွေးတွေနဲ့ပူလောင်နေဆိုရင်ဇာတိတောကတွေနဲ့ပူလောင်နေလူချင်းမှု တဏှာတွေလွမ်းမိုးနေလို့ပူလောင်နေမုန်းတိမှုတွေလွမ်းမိုးနေလို့ပူလောင်နေအဲ့ဒီလိုပူလောင်မှုတွေမရှိဘူးစိတ်နှလုံးဟာအေးချမ်းနေတန့်ရှင်းနေအဲ့ဒီပုဂ္ဂိုလ်တွေကိုတန်တတူတော်ကောင်းလို့ခေါ်ပြန်နေပေါ့အဲ့ဒီမှာတဘာတစ်ခုမှာတူတော်ကောင်းတွေမပါတဲ့တဘာဟာတကယ်တဘာမဟုတ်ဘူးဆိုတာလိုပဲအဲ့ဒီတဘာမှာ ဓမ္မဆိုတဲ့မှန်ကန်တဲ့လမ်းကြောင်းကိုဟောပြောမှုမရှိဘူးဆိုလို့ရှင်လေအဲ့ဒီပုဂ္ဂိုလ်တွေကိုတန်တတူတော်ကောင်းလို့မခေါ်နိုင်များမှုလို့ဆိုလို့ရှင်နော်ယေနဝရန္တိဓမ္မနတ္တိတန်တော်ယေနဝရန္တိဓမ္မဓမ္မကိုပြောတာမဟုတ်ဘူးမတရားတာတွေပဲပြောနေတယ်တကယ်စစ်မှန်တဲ့ဓမ္မကိုဟောပြောတာမဟုတ်ဘူးတဘာဝတရား ငြိမ်းချမ်းမှုကိုဖြစ်ပေါ်စေတဲ့ဓမ္မကိုမပြောလို့ရှင်နဲ့တန်တဆိုတဲ့သူတော်ကောင်းမဖြစ်ဘူးလို့ဆိုရဲစာပေကျမ်းမှာလာတဲ့အဓိပ္ပာယ်ဒီဟာအလွန်ကောင်းမြတ်တဲ့အဓိပ္ပာယ်တွေဖြစ်လို့မိမိတို့စုဝေးရောက်ရှိနေကြတဲ့တဘာဟာတကယ်တဘာဖြစ်ဖို့အဲ့ဒီတကယ်တဘာမှာပါဝင်တဲ့ပုဂ္ဂိုလ်တွေဟာလည်းတကယ်တန်တလို့ဆိုတဲ့သူတော်ကောင်းတွေဖြစ်ဓမ္မကိုပြောမှတန်တဖြစ်တယ်
ပြောဆိုလိုက်တာကျင့်သုံးနေကြတဲ့ပုဂ္ဂိုလ်မျိုးတွေဒါတကယ်တန်တာသူတော်ကောင်းလို့ခေါ်နေတာလို့ဒီလိုဆုံးလို့ရပါဘူးအခုဒီကနေ့မာသူရောင်ကျောင်းနိုင်ကြီးရဲ့တွဲဖက်တိုင်အောင်ဆရာတော်ပဒန္တသူစနေနာပြောတာဒီကျောင်းနိုင်ကြီးမှာဆွဲဆွဲမြဲမြဲငယ်စဉ်ကတည်းကရောက်လာဘုန်းဘုန်းတို့မှတ်မိသမျှဆိုလို့ရှိရင်တော့ကိုရင်ပေါ့ဆာအရွယ်ကရောက်လာ ရောက်လာတဲ့အချိန်ကစပြီးဘွယ်ပေးထားတဲ့ဆရာသမားတွေကသူစနေနာလို့ပေးထားတာကဘွယ်နဲ့စိတ်ဓာတ်နဲ့အရေးချင်းတဲ့ဟာလိုက်ဖက်ညီညွတ်သူ့ဆိုတာကောင်းသောဇနဆိုတာလူသူ့ဇနဆိုရင်ပဲသူတော်ကောင်းဆိုတဲ့အဓိပ္ပာယ်ညာသူတော်သူမြတ်အရေးချင်းကောင်းတယ်စိတ်နှလုံးနေကောင်းတယ်ပညာအရေးချင်းလည်းထက်မြက်တယ်စိတ်နှလုံးကလည်း ပင်ကိုကောင်းအေးပညာရေးချင်းထက်မြက်တာကတော့လွယ်ကူတယ်လို့ပြောရမယ်ကြိုးစားအားထုတ်မှုပေါ်မှာမူတည်ပြီးတော့ပညာထက်မြက်တဲ့ပုဂ္ဂိုလ်မျိုးတွေရှိတယ်သို့တော့စိတ်နှလုံးကောင်းမှုဆိုတာကြတော့တကယ်မွေးရပါအရေးချင်းမျိုးဖြစ်တယ်ပေါ့အခုဒီတိုက်ဟုတ်ဆရာတော်ကတော့ခေါင်းကြီးတို့ဒါကိုယ်တွေ့မျက်မြင်အနေနဲ့ပြောပြ
เงี้ยลีดีเจ้าลีอยากกระเรียกตัวเชื่อเสียขึ้นมาเสียกูยังลีเปลี่ยวเปลี่ยวลีว่าว่าดูดูคลีอยากลาบีรอนี่กระเรียกตัวเซฟรีลีเลเวนส์เฮียบีรอบริสเซลลี่ชีจังเงี้ยลีกระเรียกน่าด่าเงี้ยลีกระเรียกตัวบริลีบริลีเลเวนส์เฮียบีรอบริสเซลลี่ชีจังเงี้ยลีกระเรียกน่าด่าเงี้ยลีกระเรียกตัวบริลีบริลีเลเวนส์เฮียบีรอบริสเซลลี่ชีจังเงี้ยลีกระเรียกน่าด่าเงี้ยลีกระเรียกตัวบริลีบริลีเลเวนส์เฮียบีรอบริสเซลลี่ชีจังเงี้ยลีกระเรียกน
ตัวเนี่ยเนี่ยยาวแล้วดิเจ้ายาวแล้วเนี่ยเชิงกว่าไอ้เราปรีเซนเดปรีลีชีเดตัวมาไอ้เรื่องลูกเอซีซีนี่เด็ดไปดูมายันลูกทารุบารุมเชียวไอ้เราพ่อเนี่ยไล่เลี้ยงยืนอยู่ตู้สนะเด็กแค่ดูเราลูกของดูเราดูมีนุที่ลูกพี่อ้อมมาเชิญแต่พี่อ้อมจริงไล่เลี้ยงดีได้ไหมตู้เย่ผมว่าปงยี่ตีผมยืนเลยอะมาเชิญ สิ่งของนั้นเราไม่ใช่เด็กปกติเพราะมาตัวเราเนี่ยยังไม่ผิดผู้เพราะมาตัวเราเนี่ยยังไม่ผิดผู้เอเชียนส์ว่าเนรีชีดาเราไม่เป็นคนนี้ที่ยังดูว่าเอเชียนส์เนรีราชิตเราจะพอยรู้ว่าโดนด่าจีดีเลยดูว่าโดนด่ามันจีบเออโดนด่าสุดแล้วเลยยังไม่ได้ไปดูอย่างไหนก็เสียเราอย่างนี้สิเราไม่เอาเลย ตู้สนิทน่ารักเลยตู้โอ้ช่วงไหนมาเมื่อไหร่ไม่ได้บูเลยสมาร์ดเดามาเขาเลยปกปิดไม่ได้ทำอยู่มาเล่าเนี่ยลูกดิลูเลี้ยงเราเอริลูมาบูตอนนั้นจีเรบอกว่าเราขอวิลาดังวันยามเอาสังเจียมเจียมเนี่ยใหญ่เท่าเอ็ดว่าเอริลูมาเล่าบูเอริลูมาเล่าตัวโตเอริลูจันนั้นเนี่ยสิ่งไม่ใช่เป็นเนี่ยยินเจตุมวยเนี่ยสิ่งเนี่ยเป็น อากูดีนี่มาดูว่าเราจะได้ยินกูโอ้ช่วยนี่ละพ่อยี่เรื่องว่าเวียนนี่ละแล้วด้วยโอ้ช่วยนี่ละฮะกูได้เอาเสียเราไปเช็ดเดี๋ยวตู้เบ็ดที่เจ้ามาจีเกลลูกบีโอ้ช่วยตู้เด่นนี่ลูกพ่อยี่เราเวียนนี่วิตารุขวามยาวตู้กูเจสุริเตียนนี่แล้วพ่อส่วนพ่อยี่เราเก่ามากจ้าพ่อยี่อดีมนี่ละเดี๋ยวจะจำมาสิตู้ทันลูกมันนี่ละ เออสิ่งตัวเด็ดขาดจ้ะเราเป็นตอนนั้นนี่เราได้แบบเชื่อผู้ลูกอาศัยตัวเรนแล้วเราก็สิ่งเล็กกูตีเราสิ่งตัวอันนี้ไม่ได้ด้วยสิ่งกับโอ้เที่ยวแค่แค่เนี่ยบอกแต่จะมาลูกสิ่งนั้นลูกเอเจนซ์ว่าเขาเวียนนี่วิตุลูกหาจีตุจิโนบีโรติลูนีราบ้าตัวนั้นเลยเจ้าหน้าที่กูพิจารณาเราไม่เข้าบ้าอาลูสิ่งนี้ พี่เนี่ยเอาเวียนนี่วิโรสร้างสรรค์บัมโบวิโรที่โน้ตฮะแล้วนี่เราเป็นเจ้าตัวใหญ่เลยเออเราดูว่าเพื่อนเนี่ยอะไรเพื่อตู้สนะสุดเลยเพื่อลูโรลูกของสุดได้เป็นยาตู้โรตุ้งยาสุดได้เป็นยาเอริตู้สนะสุดเลยลูโรลูกของนี่ก็มาล้วนโมจิสุธาในเนี่ยยี่ชนิดสิโล ตัวสนิทน่ารู้สุดเลยเพื่อเอ็มเดียมาไล่เพ็ดเดอมีนามาพิเดอันนุท่าลูกขอรำมอเนาะบางผิวลูกสุดเลยได้พูดเนี่ยอันนั้นสุดเลยเอาน่ะอันนุท่าน้ำแม่เนี่ยไล่เดอมีลูกลูกสุดลูกเวอากูได้เอาเสียเราฮะน้ำยีเนี่ยไล่เดอมีพิเดพูดนี่รู้ว่าจีเดอยู่ไอ้หัวเต็มแบบเมียมู ยศีเดมยิงกุ้งอะไรไม่มีนี่ละว่าว่าดูกุ้งเลยเลเวนบริสเวียบีโร่ป้าสาวเลยยาวนี่ละเว้ยยศีเดมาจะขาดยามเย็นเนี่ยป๊อเอรุลูเจ้าอยากกันเองอะตุโรตุกองที่เจ้ามาสุโลชีเนาะสมัยอาเคเดซาเดนารีกุ้งนี่อุเซนี่เลยสิเดเอรุลูพี่เราเจ้าอะทวบีราลู เจ้าสิกันเผาถ่าโรดามิวรีเลชิอากูดีได้เอาเสียเราอะที่ลูกหามิวดูตะคุ่มมาไม่ชิวเจ้าอะเบียนนาซาชิลุสุรามิวเป็นไม่ชิวอะไรมิวไม่ชิวมาจ้ามิวที่มาเป็นเอเชียนเนวีโรโฮดีดีช่วยบีเนราไทยนาแล้วไม่ชิวที่เจ้ามาในปองลีเซจ่ออะไรด่าที่อ่ะที่มาเป็นเนวีที่มาเป็น ตามนี้จะเอาไว้ได้ยังไงธรรมศาสตร์นี้จะเอาไว้ได้เอาไง เอ้ย
สิเอ๋ยเลยเอ๋ยฉันยังนี่ได้เจ๊ยังตู้มาสิบปูเลยสาดคุมาสิบผมมาบ่หูเจียเนาะสิบปูผมไม่เอาผมยี่ด้วยสิบปูดีเลยพี่ว่ามาเราเนี่ยสนิทานเนี่ยต้องจะลาลูกได้เยสเวอตอนนั้นไม่ใช่ละมาเราเสียใจบ้างไหมกูเสียใจกูเปลี่ยนมาบ่เนาะสนิทานเจ้าลูกสิบตัวอะไรดีลูกพี่เราไม่เอาเอเรื่องด้วยเนาะเลยมาบ่กูเคยสูรุษีเนาะ เนาะกูไม่จะเนี่ยมวยลุยยากนี่จ้ะเอรอดว่าว่ามาสันนิษฐานเจ้าเจ้าสิงห์ดูแลรู้ต้องจะรับเจ้าเจ้าสิงห์นี่ลงอีจันนารู้ที่ลูรีรู้มาหกผู้ผมว่าตอนนี้ยามาทุ่มบ้านอะไรวาดนาบากีเสียใจดีสิจัดเด็กบ่สรียาเร่ปกติเด็กที่ลูกขอ เอริสรียารุปกติอยู่เสียใจดูสุราลีวาดนาฬิกามะกาวเนี่ยลีเจนิชินพ่อยิ่งรู้คุ้มใจมาเปลี่ยนยาเส้นยามาพิเศษมะกาวนาฬิกามะกาวเนี่ยได้คงอยู่ไปแล้วมันนี่เนี่ยมะกาวนาฬิกาตัวเองก็เปลี่ยนยาเปลี่ยนเส้นยามาน้ำว่าก้ามุดแบบพิเศษเนาะแต่จำว่ามะกาวเนี่ยเสียใจดีเสียบูรณะเนี่ยมะกาวเนี่ยนิทานเรื่องเสียบูรณะอ๋อลีเจนไปยังไง สิดูได้วาสนาเช่นสิไม่ดูองค์ลิจิยามะตัวดามูรีอาจีเนี่ยเสียวาสนาเรื่องตัวดามูรีไม่เชื่อกูเสียดีกูเช่าใจมะกาวเนี่ยเสียสูรีอามายมิโอรีไม่เชื่อกูเลยมาเลยเสียกาวนี่เนี่ยไม่เหลือเลยปกุมิโอเชื่อกูอยู่เป็นเทนเดียมเชื่อเด้อกูได้เสียแล้วฮะ แล้วสิเอามาไว้จีเป็นลาบีก็คุณแต่งงานเสร็จสุนามิวเพี้ยนลาบีพ่อยืนเรื่องเดียวแต่คนนั้นเสียงงานสุรเส้นนั้นจีบเนาะเอร้องร้องกันยิ้มมาแต่จีลาเลยสุราฮะเฉยนี่กงลาลาลูเรนตัวลูกไม่อยากอู้คุณแต่งงานมาสิเรนนุ่งผิวมือเรียลงเลยส่งช่องตัวเรนลูกด้วยคุณแต่งงานมาสิเร ดีเช่นกงเดียกูแต่หน้ามาสีเลยนุ่งผิวมือเรียเลยกงส่งไปรถตัวเลยเพราะว่าเขาอยู่ชาวล้านเนี่ยกันแต่พี่ยินลาบีรู้อุเมนลาเรนี่ทำอยู่เช่นลาเรสุรากูอาลงตัดดีต่างเวลาท่าจะมาเช่นเดียวกูเมื่อนี้สุดีฮะพี่ว่าจะลูกตะคุมาหัวเพนเนี่ยแต่ที่เป็นนี่เรนี่ทำอยู่ตะคุข้างล่างดีนี่เรนี่ทำตะคุนี่เนี่ยเว้ มาจะมาอีเรจิโลข้างล่างโทนี่พี่สุดเลยที่เป็นมิวเว่แต่จีลาวีดูแรงดูแรงฮะแต่จีลาเนาะเอเรลูแต่ที่ต่างวิการเนี่ยนี่พี่รอมาเก่าเนี่ยเสียดีสิเก่าเนี่ยเสียดีพี่อ่ะทุกที่พี่ตู้โตตู้เมียสุดเลยอันนี้ทำอยู่อีเช่นเนี่ยเก่าไหมเมียเมียเด็กสิ่งใดเนี่ยสิอ่ะมวยมิวเลี้ยงใจมาพี่บ้านเลย อวกเลี้ยงเปล่าเลยอยู่เนี่ยตัวเราตุ้มยับเช็ดดำหอบผู้ยี่เช่นมาทั้งลงไหนมาตัวเราตุ้มยับเช็ดเด็กอ๋อวัวซาลุอันนี้ไทยโน้สุราฮะตามมาอบอยามยาลาเช็ดเด็กอ๋อถ้าจะมุมีมีเอ็งยี่ด้วยดิเปล่าเลยบุยอะไม่ได้มายี่จีเลยมวยนี่ข้าจะไม่ยามากุดูกามุเรนเล่าเด็กกุดูกามุเรนเล่าบีรอมีมีเอ็งยี่เช่นเขาเนี่ย ยาดูได้ดูได้จูซ่าอัดทุกจ้าแล้วมูดูรอดูมีนสุราเอวดามาดามูชิลูแล้วสอบยาสกิงกรมยังก็เจียงหอทาราชีเดตับีเรวะตมาดีทะตับีกบีทะตันทงตุรอดูมีนดินเนี่ยนิบาตุมีรอดูมีนดินเนี่ยปองเดินสัสมาตับีกบีทะตันนอนตุรอดูมีนดินเนี่ยสัสมูกบิลูบา ตัวเราตัวนี้เนี่ยเสียสัญญาเลยสิ่งนั้นเอเจ้ามูเสียสัญญาอยู่ในเวสิ่งนั้นเอเจ้ามูเรียวยาตุสิกะมูเจนเนี่ยกูเสียละกูเสียละมะกาวเนี่ยเสียชีเรปกุรีมะกาวเนี่ยเสียได้ชีเรปกุรีฮะเสียได้อันนี้เนี่ยกูเสียได้แต่ยังว่าลูกประธานบาลีเดียวมันยศวิยาข้อท้าชีเรนี่ปกุลอบีอุบานิเดียปิเศษนับปิเศษ ปกติดูเดียวกันเลยเว้ยอาจีโตอเมริกาอาจีโตอุปนิยตัดดิบเช่นเจสุบิวไหนเนี่ยมะกาวเองมะกาวเนี่ยเป็นกูเจสุบิวตัวมาเว้ยกาวเองกาวเนี่ยเป็นกูเจสุบิวถ้ากูยินยอมบีก็ยามาลืมยูรีเอสกับผมเนี่ยมาเลยเว้ยเยอะเลยลิ
แต่นานนี้แต่งานมุสุนานีมุสุถ้าเป็นสูบแบบนั้นเนี่ยก้าวเนี่ยไม่เบี้ยวตัวก้าวนี้ตัวก้าวนานีตัวก้าวนู่นเลยเบี้ยวมาก่อนเนาะตัวก้าวนานีมาตัวก้าวพิมพ์มาก่อนแต่เป็นพยานานีบีโร่พยามาพิจารณาอย่างนี้ใช่ไหมเออเราก้าวนานีอดุยอยู่บีโร่โจซาอัตถุโลหะเดลูดาวรถตรีท้าใจพอเนาะ ไอ้ตัวก้อนนั้นนี่ไงตัวก้อนพิจารณาสูรไอ้ระตัวแค่เด็กแต่งานนั้นนี่แต่งานมุสุนันมุสุนันนี่มุสุสุรันรวยอุปมาเด็กคือเส้นอาจิเลยปมยันนี่เรามาสุนทารันแล้วก็มาที่ก้อนมุสุรันลงเขยเตยดีเสร็จลงแล้วเวทามีไอ้เทมะก้อนก็โกลก อปุตตะลงบาร์เอริอปุตตะลงมูอะไรก็ท้าบีโรเตยดีอาการนี่เวียนี่ยันท้ามาจะเอาจันเนกโกลงอปุตตะเอริมาเส้นอาจิอาการก็โกลงพิเศษแต่เนี่ยอปุตตะคู่พะลูกก้อมลงเลยอปุตเตยดีปุ่นนี่เด็ดจะลงเนี่ยนี่จันเนกโกลงอปุตตะลงพิเศษ ปองเต็นเสสัญญูถ้าเจ้าเมียสอบยากะเยดีจีเมงลาตะวันสุลุเชนอัตติวนาสะบาลานันสุรางูนัมติทาระเอเตยดีปุตตะลงะเตยดีกองอโกลงูดคาระปุ๊บเชอองลุตวาเอริเตยดีกองโกลงะนี่พี่รอเตยดีปุตตะปุ๊บกูอกองเชอองมะซ้วยซองนายญาบูเด้ตากะเตยดีเด้มะหอบผู้ ลูเรมาเลยที่ได้สุดเลยที่แบบไม่รู้จักแต่จำเอาลูกสาวไปจ้างมาเลยเว้ยอลิสีแต่อูดีอลิสีแต่ยาพี่อ่อนลูกนั่นเนี่ยลูกดูลูกสาวมาเก้ามาเก้าลูกตัวมันเสร็จแต่มาเจ้าแต่เด็กปกติมือสีลาลูกเชนเอรีปกติเนี่ยสั่งมือเรียกจ้าจันเนี่ยปกติเนี่ยอลิสีเด็กพี่ก็มาเด็กลูกดูลูกสาว แต่เป็นลิสิตยาวกับอลิสิตยาวสั้นๆนั่นล่ะสมสั้นๆนั่นมูตัวป้าป้ามาต้องเอาช่องจีจีมาจีตัวป้าต้องมาเดี๋ยวจ้าแต่จะมาลุกอาการเช่นฟูสุระไม่ได้มาเยจีเลยแล้วมูตัวตุ้มยักษ์สุระติเยจีมีรูปกุรายเลยตัวตุ้มยักษ์เชี่ยวโจซาก็บางวันเจอเลยตัวตุ้มยักษ์เชี่ยวสั้นๆนั่นเองเอรุลุมาหูลุ่ยสิไม่ได้มาแค่เด้ แต่เจ้ามุยศวิญญาณตัดดีบีระตัดบีเรวะตมาดีทะตัดบีกุเวทะตันโอตัดดังตัดมาเมียยะเตียวหอดีนับบีโอตัดบีเรวะตมาดีทะตุโรกาวนีเนระปองสมาตัดบีกุเวทะตันโอตุโรกาวนีเนระเมียระสัสสมาตุโรกาวเนปองตุโรกาวเนสัสสันดีมะตัดดังตัดธรรมะเมียยะ ตัวเขาเนี่ยก้าวมีเด็กอาจารย์เขาอย่างเขาเนี่ยอดีตอย่างเขาเนี่ยตัดธรรมะลุสุดเลยตัวเขาเดียร์ดีกูที่สิ่งไหนมาพิเศษบ่ตัวเขาเดียร์ดีกูที่สิ่งไหนมาก็ยังสิทธิ์เท่ากับมาเขาเนี่ยอันนี้ท่าดีกูเช่นเล่นต้องเตรียมก้าวหน้าดีกูมวยมีอยู่ไหนมาพิเศษบ่มาเขาเนี่ยเสียสุริยุเพชรลุก้าวเนี่ยเสียดีปวามยานานเนี่ยเดียวหอดีนับแบบเดียวตัวเขาเนี่ยบางทีศาสนาเลยลุสิ่ง เพราะมาเอาด้านมาจ้าวมีมีบีทัดด้านจ้าไหนมาเลยที่สกาฮะล้อมเองมังกรนับเชลุที่สกาโก้เสียงอาสุลุเชนมาดูด้านต่อมาซ้ำมาสุลุเชนที่การเลี้ยดบุกฮะเตียดันเนี่ยสวีดิงาเตียอุปยอระเนาะสวีดิงาเตียดันเนี่ยขาดตุด้านต่อมามุนีกะเสียงนุ่นเตปีโรไปเลยเด้ ตัดดาระฮะสวีเดนอาเตียมะกาวาอูเรตมียาจิตันเนี่ยดาวมุสวีเดนอาจะทำดานสุบีโรเราเลยคุกเข่งเวจีเนี่ยเบี้ยวเราไม่รู้เนาะดาวมุสวีเดนอาเราเบี้ยวคุกเข่งกันนี่เตียร์นะบ้าไม่ใช่หรอบ้าไม่ใช่หรอเตียร์เราเบี้ยวเองติงเตียร์เราไม่ยอมเนี่ยทำอยู่เพื่อต่อยขวายูยูเตียร์ส่วนใหญ่เนาะเล่นเอาจิ๋มเอาหมดเห็นดาวมาเพื่อต่อยขวาเนาะเห็นเราดาวเบี้ยวมาขยัน เอ็ดเราเที่ยวดัมบูรีใช่เอ็ดเราจะมูดีการันตีเด็กบุกัวมาดูดังตัวมาไม่เนี่ย
ตามมูดเด็ดปีรบปีเลยเถอะตาหาตาระหะกาถาช่วยเรื่องอะไรจะทำดันเนี่ยกาถาเวพระเจ้าตั้งนารุนุสุลุสินตุรตุมยัสุเรยีเชงกองนิวพิบบอสินตุรตุมยัสุเรยีเชงกองเถอะเกี่ยวบ้านเนี่ยมาเล่เล่ลุไม่อยากบุตุรตุมยัสุเรปกุหะแต่บอกว่าเดี๋ยวมาหกบุตั้งเนี่ยมาเลยตุรตุมยัสเราสู้มา อารมณ์ยิ่งใหญ่เด่นในวันชนะที่เอาเนี่ยมาพิจารณาในนับเช่นเดียวกันถ้าเกิดตัวเราตัวมีเพี้ยก็ตามมุ่งมีนไปรู้โจษะอัตโจจะมาพิจารณ์เนาะถ้าเกิดตัวเราตัวมีเพี้ยโจษะเออตัวเราตัวมีเยี่ยนเล็กน่ารีกับบารีดงลุไม่รู้สิตัวเราตัวมีเล็กน่ารีกับยามยาสวาสิโดเลยแต่สองเดือนจะพิจารณาไม่สูงสิเนาะตัวเราตัวมีเยี่ยนยิ่งอย่างตัวมีเล็กน่ะอันนี้ถ้าเรียก พาริเลสโยกเดนิวกระดาวเวรีทีโรสที่ตราเวงาสัมมาปาเรที่ขบโยเชจิเมสุกระเดนิวกระดาวเวรีอดีตเจ้าสันสันยันสีบีโรเจสุเดียโกตีระเดเจสุเดียโกตีระกระดาวเวรีเจสุเดียโกเทนสวาปยาดัดเด เจสุเลสัตเดเจสุเลตีเดดูรสสุลเอ้ยแล้วก็มาเจสุตีบูฮะตุรตุมยันเดียนั่นลงนาเรมาสีเดตัมโบสีเดยารนาตะคุเวพเจดบ่เจสุกันเนสุระเมฆะทุกข์เอริเมฆะสุระเจสุเดียโกเชพเจดเดปุกุฮะตะเกตุโยมาเสพเฮยาสวาญาติเกงกรมยังกะเกตินยุตากระดาวเวริตา ตัวเขาเนี่ยยัดยาจีเบตัวเขาเนี่ยภูมิลูกตะปุริตาภูมิลูกที่เราหอดเมงลาเดียรอเรมาเลยเบกระเดียนยูกระเดียนยูตาสุดเมงลาเดียสุดอ่ะจีบวัดดูได้เช่นเจ้าแต่แกตัวเขาตัวตุ้มยัดสุดดีชูรองานิจีเนี่ยตัวเขาสุดเป็นปุกุฮะลูดอลูกองตัวตุ้มยัดสุดเจสุเดียโกดีมาพิวตัดเด็กปุกุฮะตัวเขาเมลูกที่เราสุด เอาได้เสียเราฮะจริงเสียเรียเจสุอายุยืนเลยตีเลยน้องน้องมุ่งด้วยพระนาคเสียเราพยายามเจสุที่อะไรก็ตีเลยตีดีด้วยจ้ะเสียเราพยายามเลยอยากเชียร์มาเปล่าเทนเดนสองสาวไปหรอที่พี่นั่นเดี๋ยวสองสาวไปที่เจ้าหญิงอุ้งสาวหรอเพื่อการดูเด็กโจเซ่โจซ่าอาทุ่มดีเลย สวัยตัดดีเดียเนเรสวัยตัดดีเดียเขาบอกว่าเอริสวัยตัดดีเดียกูสวัสดีในน่ะฮะตุโรตุมยัลลุสุเรนั่นลงเอ็มมาชีเรสวัยดีเจ้ามาพิจเดบ่ทำไมบอกว่าพี่สวัสดีในมาบอกว่าสวัสดีในเนสวัยตัดดีเดียชีลุสวัสดีในเป็นพิจเดบ่แต่ยังว่าตัวกังสุดีมาเจสุดียาวตียมยามกังเจสุกูต้องสัตย์ยาสวัสดีเด็กเก่งกรมยังก็ ฮอดอะไรมาบุกคอมพิวเตอร์เนี่ยเจสุเตียนเนี่ยสโลชินมาฮอดอะไรเดียร์ลานยองหูไลน์นั่นเจนต้องลุที่เลวเข้ากันนะตามมาปฏิบัติอนุตตราปูซาลุสุดได้ตามมาปฏิบัติซะมันกันเนี่ยนี่เนี่ยเจนเจนโจโกอาทอมหัวอากาศส่งน้องคอมพิวเตอร์เมลุที่เราสอนเลยแล้วก็ลูเรียกเราพิเศษเนี่ยคอมพิวเตอร์ใช่เลย สกานเนี่ยคอมพิวเตอร์ใช่เลยมีคอมพิวเตอร์ปารีเนี่ยเป็นคอมพิวคอมพิวเอรีคอมพิวมือเดียวแต่แกที่เอาเด็กคอมพิวมือเราไม่เอาเดบูแต่แกที่เอาเด็กคอมพิวมือสุดนะตามมาปฏิบัติมีอะไรสิ่งเดียวชั้นมาทำอะไรหลังเส้นได้มาเปลี่ยนมาเกิดเทนเดนสองสาวบีสมาอวาระได้ไล่หน้าเช่นต้องสองเวียนนี่ละฮะ แต่แกก็ตามมาปฏิบัติดูที่เราสอนเลยอนุตตรปูซาอากาศส่งน้องคอมพิวเตอร์แบบเช่นเดียบเป็นยังไงตัวเราเนี่ยสุราฮะตัวเราตุ้มยันเดียสุราอากาศส่งหูยุ่ยเชื่อไปหรอลงเลยเลวทัศน์ดูขีดตัดตั้งแต่สังกรดีเลยตัวเราตุ้มยันเดียยี่เช่นเด็กหัวแค่เจ้าหนี้เลยปกติเอาหูกุญยีเลยเราเกิดสารีสาวยาปีเลยแค่ไม่ใช่เอากุญยีตัดเลยมาสารเดียสุรียี่เช่นเดียเลย เป็นอาชีพตัวเราเองตัวเราตัวมีเดียยี่เช่นแบบเช่นเดียบแล้วก็มาตัวเราตัวมีเดียยี่เช่นเนี่ยมีอะไรสิ่งที่เทม
ये चीजों अच्छों का रो बाहले लो से ना निम्याते सिंडी दबोरा हा तू रो गाँव ये नेतारा डकूए निम्याते सिंडी दबोरा शिया में निम्याते सिंडी दबोरा जेम्बोमा ठूचारे ये चेने याँ जोजा आठोड़ा नकु पाँसा लाइडे काम लूडो लू गाँव सुराले खोलो या तोरे तू डो तू म्यालूले खोलो या तोरे तू रो तू म्याले सेने लोग आ निम्याते ये चेना तोरे लूडो लू गाँव ये चेना तोरे सेने लोग आ गाँव ने अरे नकु पाँसा लोसे गाँव तोले तो तोले तो म्याले म्याल सुरे ठगे फैसों तोरे ये चेमियो या चूसा आठो जाया माफ़ चेते बो ताजामोटी की नी ताओ सरोये निगासे भी विसादा मेंगला अखादमिया मा तुरो तुम्या सुरे ती कौनसा गाने बे ठीक नी आलोनो खाना दूटे और लाजारे तुरो सेम बोकु बाउनु या भी आये सोमा दाई लाइना चिंदों बीरो मिमीरो कोराई तुरो तुम्या पिया लूड़ाई लूड़ाई चौसा आठो जा माप्षे देलो कोजी कोजी खायो जेठाबी लाइना चिंदों नाइन्या भासे कों दरी